มื้อนี้ก็มาเลาะหาเห็ดอีกมื้อที่สองครับพี่น้อง แต่ว่าสิพ้อบ่พ้อนี่เด้อ ก็สิบ่ออกอีกอยู่บ่ หม่องเก่ามันนี่ก็ได้ ก็มาหาหม่องเก่านี่ละหวา โอ้ เดี๋ยว นี่เด้ดอกหนึ่งก็ได้ ดำปื๊ด เป็นสิเหลียวบ่เห็น ตาบ่ดี ตาในบักขามขี้บ่ได้กิน โอ้ พ้อสองดอกอยู่ นี่ดอกหนึ่ง พี่น้อง นี่ เอามาดูนะ นี่ครับ โอ้ อยู่นี่อีกสองดอกพี่น้องครับ เอา เดี๋ยวผมสิไปเอาอีกสองดอก ผมสิเอาวางไว้นี่ก่อน มันอยู่พุ้น เห็นบ่พี่น้อง นี่ ดอกนี้ สองดอกอยู่นำกัน มันมาเกิดกับเครือหนามๆ นี่แหม โอ้ ทางพุ้นเอิ้นหากันแหละ อันนี้เก็บแล้วพี่น้องนี่ พี่ อีกสองดอกอยู่พี่ ให้เบิ่งดู นี่ โอ้ สามดอกเลย พี่น้องเอ้ยพี่ ดอกบักใหญ่ครับ ป๊าด เอา เดี๋ยวผมจะไปเก็บอีกสองดอก ไททางพุ้นเอิ้นหากันแหละ แล้วแต่ นี่เด้ นี่กำลังงาม ดอกนี่ โอเค ไว้นี่ โอเค นี่ดอกหนึ่งพี่น้องครับ โอ้ พี่น้องเอ้ย มันมาเกิดกับอุ้มหนามๆ ใต้อุ้มหนามสิแหม นี่แหม ดอกตุ่มๆ มันเป็นสิพี่น้อง ดำๆ จังซี่ แล้วมันมาขึ้นอยู่กับฮากอันนี้แหม ผมว่ามันอาศัยกันเด้ เนาะ พุ้นน่ะ อีกสองสามดอกอยู่พุ้นครับพี่น้องครับ เดี๋ยวผมสิหมุนเข้าไปเอา แต่ว่าผมก็อยากอันนี้อยู่ดอกว่า ผู้ใดมาหาเห็ดแบบซี่ก็เบิ่งเทิงหัวแหน่เด้อ หาพ้อหางตอหางแตน มันสิอันตรายเด้ นี่ครับพี่น้อง ดอกงามอีหลีเด้ นี่ นี่พี่น้องเบิ่งดู มันอุดมสมบูรณ์อีหลีเด้นี่ผมว่านะ เอ้ย เบิ่งดู โอ้ ดอกใหญ่จัง โอ้ ทางพี้เด้อพี่น้องเอ้ย โอ้ย ยุมนี่พี่น้องเอ้ย ห้าดอก หกดอกนำกันเลยยุมนี่ เต็มพาเข้าเลยพี่น้อง หนึ่งดอก สองดอก เดี๋ยวผมมาเบิ่งยุมนี่เด้อพี่น้องเด้อ โอ้ย ยุมนี่คนละสะออนหลาย ขอแหน่เด้อครับเอ้ย พี่พี่น้อง พี่พี่น้อง พี่ พู้นน่ะ อุ้ย เป็นการเก็บเห็ดที่ผมประสบความสำเร็จ ปกติผมสิเก็บเห็ดบ่ค่อยได้นำเขาดอก พี่น้องเอ้ย นี่ อุ้ย เต็มพาเข้าพี่น้องเอ้ย เพีย เต็มพาเข้าพี่น้อง เต็มพาเข้า โอ้ ดอกตูมน้อยก็มี อ่ะ นี่ ตูมน้อยๆ นี่ โอ้ย เต็มพาเข้า นี่ แม่ ดอกนี่แม่สุดยอด ปานจานใบ 40 ดอกนี่ อุ้ย โอ้ ทางพุ้นละสิหาเห็ดไปขายหาผู้สาวพี่น้อง ผมสิเอาไปฝากอีแม่ดอก ครับ อ่ะ พี่ เดี๋ยวไปเอาทางในอีกก่อน นี่ก็ดอกหนึ่งพี่น้อง งามดีอยู่ดอกครับ ใช่ละ ดอกหนึ่ง เห็นอยู่นี้เมื่อกี้นี่ ใช่ละ ใต้นี้ อ๋อ ตรงนี้ นี่พี่น้อง เอานี่ครับ โอ้ มีเด็ดดอกหนึ่งงามครับ เก็บดอกนี้ก็เด้อ นี่ โอ้ สองดอกเลย แต่ดอกสวยๆ พี่ นี่ดอกหนึ่ง ตรงนี้ น้องเอ้ย นี่ สมกับเป็นมื้อวันพืชมงคล มื้อนี้ นี่ละเขาเอิ้น เอ้า ตกซ้ำ นี่ดอกน้อย จะเห็นแล้วบ่ ฮะ ต้นหนาเจ้า ถ่ายบ่ดิ เจ้าได้ถ่ายอยู่บ่